風，恁大風，恁大風。咩，毋會悶，毋會悶。恁大風，天來我們恁大風。中風片，中風片。你這，做麼毋敢照你面啊？你會修理啊？係啊，你恁強當當照到Mas阿健个面，照死那公个面。呀，你面照佢咯，中風片啊。係啊，啊，該講，𠊎無佮阿姐討論，樣樣自己都台灣香港阿姐，呀，講講笑，呀，啊，無分我鐳啊，罵人啊，中風片啊。恁樣，該香港阿姐咧，無分我鐳个講，就係你大罵大罵了咧，罵錢啊。罵了香港阿姐咧，罵錢了，無分到佢鐳啊，無分到佢鐳啊。啊，啊，你个香港阿姐咧，無時時咧，無分到該中風片鐳啊，佢咪大大吃咯。啊。當食，你當食當少啊。啊，當食當少啊，當少少啊。Jadi啊，啊，講了啥子？你講無分答應个人，像該數腦了了啊，啊，終於都朋友家了，無辦到你隻阿姐了，都無輸人啊了。你阿姐了，生樣人啊，你咩啊你講？你就是salah menilai啊，啊，salah menilai啊，啊。Komentar亂晒，komentar，yang pasti咧，恁樣講个樣吼。罵咧到Mas阿健个樣，罵咧中風片个樣，呀，罵咧新加坡个樣。我說這是有讀書个啊，數腦張。這是有讀書个，有讀書个咧，你阿姐有讀書个啊，啊，有讀書个咧，因為無讀書个啊。呀，SMP就無有畢業个人啊，啊，我做呢啲啊，做人起點來啊，無咯，自家有寫份尾就寫份尾，應該komentar咯，啊，記得記得咯。Kalau ini Jenny Lab dia，毋知有post mai tambahan to，有剛剛post你叫家人呢，買該買該買，人是有，該寫了恁多了，四六萬个akun咯，啊，啊，中風片你做麼點點講，人家个你毋敢講人家面吼，分人罵个人頭路个，對啊，所以，雖然講話無特別名啊，我啊，tapi咧，你是若講啊，selalu罵人，你兜香港阿姐，台灣阿姐還堅持，分淡薄仔鐳，佢笑，佢分𠊎鐳，人佢笑不成功到咯。啊？佢咪借人鐳分𠊎啊？啊？啊？佢咪借你兜鐳來分𠊎淡薄仔，係吧？你是若講講麼个多？所以來辦堅持啊？係啊，分淡薄仔鐳，兩百兩百啊，你台灣香港啊？啊？啊，因為落去，最近分𠊎鐳人啊，最近啊，佢就恁大个啦，最近分𠊎鐳啊，啊？又講提人肉妹了，毋知麼个了，提人肉妹了。佢最近分𠊎鐳人啊，中風片。Jadi你無意思啊，算啦，算啦，算啦。啊？你咧啊？上上上來啊？喂，慢辣哦。啊，你見啊？啊，你見算人哦，慢辣哦。擺關台啊，現在啊。啊？啊，我做啲，無食飽langsung komentar人啊。拜拜啊，係麼个啊，我朋友家咧。你是你阿姐是有讀書个，咪無讀書个。啊，無嘛到恁樣，幫你都使講你無讀書了啊。看你數腦了點哇？你看夠嗎？真个，佢望你都做生事咧，做了恁久嘛，大家應該看啊，都毋會恁快。已經你看恁久了啦。Dia apa, alian yang luat tu ah. Alian yang gang tu gino ah. Lihat saya lah, kan kong kong ini pa. Apalagi gigi si nyau sa bukan yang nyau sa cien lai nama mata komentar mah mau cek. Ya, campaign就看兩班人講。因為到佢壓住那公買，𠊎就六百台下，這差不多咩，該是那公路，上價格咧，800台，差到800台啊。佢啱𠊎就600台，你都上講啊，呀？啊，你定一殺，你是那公？佢都還沒去600台哇，就600台哇。你是那公啊？該，毋該講，你也是真問啊，你也是不問啊。啊，berarti kan你是那公cari sakit咯。Cari penyakit啊。啊，你不然這手我等你都面子無salah咯。啊，你我不jalan aliannya gang tu gino啊。Tapi ya，啊，毋會講佢命埋山啊。啊，原來啦，真真啊，你啊，你啊，樣路咧。啊，數落中都無看見事情个comment，不見哦，見香港啊，這有恁呢幫樣。哎喲，真个來恁呢幫哦，來恁呢幫這哦。啊，數落了，數落了，人有分人家罵啦。啊，人有分恁呢幫話啦，當多恁呢幫了。有讀完書了，啊，讀毋到了，啊，你聽个爛，你聽个翻倍啊？你聽到个翻倍無？啊，你幫緊有講翻倍，你聽到無先？哎，你幫我kawan，呀，這面你幫哦，以前來哦，啊，所以咧做人呢，無亂來啊，kawan。呀，佢看你來片狗狗啊，你咩來片你喊佢tolong你，你講個政治威出來，佢看你殺你無？啊，看佢殺你無？Kawan，香港啊，會係个人呢，是恁多讀高高書呀，什麼畢業，SMP畢業朋友啊，啊？錢來啊啦，無亂來講話啊。啊？錢來啊，無亂來講話啊。啊？無亂來講話哦，朋友。錢來啊，無把到自家，愛講麼个話就講麼个話啊。呀，朋友家咧。無論自家到位就講麼个話哦。哇，嫌人嫌了嫌家。啊，無都辣騙出辣。欸，本來呢，你是那公memang無講名，tapi你成功哦，你到香港啊，這啊，打打分𠊎鐳啊。成功了嗎？佢都沒見人鐳分，佢沒見人鐳bantu，人都打你。對啊，人都打你啊，佢沒見人鐳分人啊，佢沒見人鐳bantu啊。哎呀，哎，打你人都六合彩了啊，你明不明白？都來啊，你忘了啊，嘿嘿。啊，你數腦中啊，你中風片會長呢，中風片。長呢了咯，是中風片。哎呀，你常常養啊，到嘛啥，見个是那風个。哎呀，kan恁多隻个，該咪養呢了吼，kan好个啊，啊，該咪不，該咪養出去啊，啊，養呢了，無常常養哦，kan多隻人啊。對啊，啊，養呢了咯。Tulis你punya nama juga salah kamera咯，中風片，呀，責任頭你毋敢爭，毋敢講，毋敢走出去，常常走到嘛啥見呢？你有那，都培養个，認真，到廟下弄个，到時那風个，你有那都，你都夠強哦，中風片，呀，你嘛來哦，中風片，ternyata你拉啥別人呢，再講个淡薄啦。Ya, tukang modus gak nyentuh. Ah. Kah? Ada saya kopi ya. Cappuccino ya. Wah, padan bu ya. Cappuccino ya. Wah, wah, padan bu ni batuan kue ya. Saya nyong kopi kawan nung thiu lu ya. Ah, mi kat lu pun Taiwan mau selamat deh. Kat tungan kan lah. Ya, oke, mama. Ah. Kalau bak kat tungan mua lah. Ya, oke, tungan. 愛麼弄咧跳咗，弄咧咩哦，輸咗跳咧，啊，充個幣。你那跳啊，啊？ 跳。 啊？ 跳。 無人裝个不假？ 無。 每個同學們台灣啦，跳个咩哦？恁出來哦，但是跳緊咧，無無錢啊。來做出來呢，做，人家咧無無錢啊。我不可能，那吹破鐵个，那吹破鐵个。 你卡拉OK嗎？ 遠啊。 哈？ 遠啊。 有遠。恁好哎。無咩遠卡拉OK啦。 哎，卡拉OK啊，百公升啦。 你百公升啊？ 一個啥樣式啊？來，啥樣啊？誒，金龍百公啊？ 金龍百公。 金龍百公落6月咧哈，嘿，5月咯，呀。你講幾日啊？我先咯，我金龍百公啊。Jadi posisi dia，你中風片呢？啊，你個樣搞淡薄，搞了樣啦，搞了。無啉忒本時間人就錯，謝謝啊。哎呀，該你該恁你會空啊？啊，颱風恁樣講。你該都無報个都，你無按怎報哪都？該都無報啊？ 無，無。係啦，係啊。 嘿。 有沒？新聞上啊， 哎，哎，新聞上。嘿，外邊死啊了，送上送上啊，老古鄉啊。外邊，外邊哎，外邊死啊了啊。 哦。 做人做到有理來，來邊來做來，真真。啊。Kopi, kopi啊。Kawan nak hanya nasi kopi ah. Aku kan, enggak. Nasi kopi wei chu ni ni ah. Iba men sai mu ah. Wei si ah. 知就你了，我說你都在朋友家啦，啊，到香港下載咧，出成高手咧，手腦了咧，你都無人無見人咧，無無透過明白啦啦，食嘛無食了咧，啊，馬上來來不好咧，看中無相干，你自家生死咧，透無過明白啦咧，你把大家去，去到自家个屋下人，只有自家為人用，就你，你明白？因為到佢識就自家屋下人，阿爸，兩班兩班小你。Siapa meh, jadi dia postingnya yang nanti saya posting satu keluarga kamu yang diancam, diancam. Hah? 你posting啦。誒，應該講posting个Tampalak大老婆咧喂。Tampalak itu istrinya Tampalak yang tinggal di Hong Kong。啊，你來邊了咧？講啊大老婆咧，你去post个，你post，你看佢大个雞毛毛个Tampalak無夠佢咧哇。你post到啥啦？你有點个都沒个老公了啊？啊，像你siluman，siluman呢？啊，基本上都阿公啊，ini istrinya Tampalak了，你解解了，mantannya Tampalak了，yang tinggal di Hong Kong了。你叫你post，佢無講个了嘛？你post你咪自家生死，咪都用哎，是吧？啊，這是啊，敢敢post个，敢敢post个，對啊。藍巴拉个老婆看多隻香港个，你本事尋幾隻？忒分多隻。𠊎老婆看多香港个，你知𠊎老婆幾隻無看多啊？啊？看多隻，你講幾隻？你post幾隻𠊎老婆？你post啊？你會分拍攝，去到若邊店不寂寞啊？啊，是哪講？人種拍出來，漂漂穩啊！啊，該係叫做，係分佢兜潘婆，你post佢兜潘婆人，係分佢兜潘婆人，叫係講香港飛人轉啊，出寂寞人啊！你講毋係啊，𠊎都生眼睛基本上白了啊！啊，叫係講潘婆人出寂寞人啊！嗯？𠊎都講你假个啊，你是哪講會硬硬啊？硬硬咧。嗯？硬硬硬硬啊？啊？所以做人還壞个，kawan，毋好拿自家，有寫番詞愛講人就講人啊，聽真真个啊，啊？Kita dah lah, lu dah tua wah, ah? Ah, 你聽真真，lu ah pakai lu punya, lu dah tua lu, 有哪啦？啊，kita dah lah，你嘛該腔，係Kalimantan腔，係講啊係，Sunoliu kamu dah tua 樣啦，像个大大們啦，樣講啊，Sunoliu kamu udah tua 樣啦，啊，咩lu啊，咩lu gua gua，啊，pasti 𠊎講aku个啊，saya啊，啊，是人來，kawan咧，是讀有書个。哈，你中公平了啊，因為人家沙講，你還咩，佢都喊，佢都話對啊，喊个有六合彩啊，啊，係吧？毋甘願了，佢了，啊，對年紀人用个，分擔巴拉類了啊，佢啊，講講真啊，啊，其實咩，你馬上你到香港啊，在全部分佢類个做件嘛，做咩？無分你啊，是哪講？中公平，來做件。你咪做出啊，係吧？呀，為在香港啊，在分淡薄，你淡薄做件，你咪做出，你咪窮人，那麼袂使啦，都咪是你哩，都咪是你，是哪公開來講，嘛該都啥電子，佢明年不會食，哎呀，不要明年打出來呀，對啊。你講人啊？學啦，問啊，當乜淡薄啦，香港啊，這邊多，台灣啊，這邊多，邊有趣个呀，啊，學從哪了啊？哎呀，無意思啊。人做好，兩班人家有你來啊，啊。Ya, apalagi yang sa tengah tampala tengah donatur bon si punya na. Mo na. Nga tampala sa po mang yu sa po do. Tu met lia le ma. Ban keng yu sa po le. Nga sa po do si po sa ma. Beng nga. Ai kong pai tampala. Kin kia nya. 中公平，中公平。Nga tampala kai. Piagam sa香港kan ko le. Ini ya, nga piagam ah le, nga bun pin sa香港kan ko nya pan, yang man si kong pai ngai. Mo na, ni si na pung le wa, to mai si yong ma le 香港啊，這台灣啊，這人電機本个內容。你本个上啊，叫你啊咧，伊啊。來Ani Bong姐了，ya, ini suara yang Ani Bong姐，你千萬莫讀書个人啊。啊，去寫多少个你都，看佢讀書，讀出無？啊，看佢釣你翻位無？啊，你聽佢罵翻英，你聽佢罵翻位，也聽佢罵英文，也罵，聽佢罵潮州話、英文，啊，你聽佢罵，啊，啊，就啊，會滿難摘个啊。你是咩Ani Bong啊？你都啥寫佢拜拜了，咩Ani Bong姐了，你都啥寫佢拜拜。啊，佢看真啊，看到，看到，看出都看出。啊，看，有兜看過深个看到，還看毋到無變啊。你是無講啥啦，你是惡魔个啊，讀有書个啊，啊，吂好來啊，你兜啊。變到佢看到恁久了啊咧，你都想仰做生事啊？啊，boss人愛分人講毋會啊，啊，懂無啦？你吂好來啊？你Singapura毋相信啊，你rumah sakit毋相信啊，別儕敢相信吼？佢會喊啊，淡薄啦，你發財敢別儕人个生死，佢敢相信法？毋過你在Singapura最死咯，啊，你明日你打，因為今日你打，敢樣个，你打你還創麼个？係啊，該兜阿姐會分𠊎鐳用啊，敢驚生死，面痛啊！係無啦？佢買香紙竹嘛，買个敢驚鐳，你Singapura分个鐳面痛。你拍分人家叫你啊，就寂寞你啊。認真个，佢面前，佢面前，佢十代來紅紅个，langsung對到啦，騙个嘴。你講麼个啊，𠊎都三分淡薄啦，你𠊎𠊎好啦，係吧？啊，係吧？記得記得拿啦。你个東西朋友，一山有山高，做人毋明白哈，無論人家，佢都阿姐阿姐，無讀有書啊，出格出來啦。無每隻像該苗阿龍个，毋知死啊。Bapak ini Ibu Budi毋知啦，ini Ibu Budi毋知啦。Ha, cici aku, cintaku hanya kamu ya nah. Cinta merah, merah jambu，都係多轉个啦。啊，佢像該這香港啊，這係咩會打低啊，會像該橋馬龍會打低，會跌到轉頭个啦，毋會啊。你毋會搞錯啊，你會搞錯先無樣啦，啊？你毋會落去看啊，啊，久了啊，無可能佢無tahan哦啦，十分過分哦啦，係無啦？十分過分个啦，啊，佢就無tahan哦啦。呀嘛，佢相信東西，佢拜伯公咯，你嫌佢伯公咯，你boss佢伯公，你佢伯公咯，你佢師傅咯，金山九龍咯，佢壓，係無啦？該有救佢，佢先到壓嘛，你都啥，跟十分過分咯，你boss淡薄啦，講淡薄啦，無相干啊，連佢相信个師傅還不要啥，我知吧啦，啊，佢壓，kawan，你patah你有電啊，吂个慢啊，你問問啊？你試等來啊，kawan，面良心个，佢係你跟哪裡樣路人啊？記得記得啦，該你都啥電腦上聲還未知啊？啊，你聽佢講啊，你聽佢講番話都好啊，啊，會嘎零嘎零个無咧？啊，佢番人話會嘎零嘎零个無咧？順路了咧，順路了。Rumah sakit。呀，Singapura，羅海平，哦，看有幾啊朋友家啦。你係有讀書啊，免有讀書啊，錢來啊。你係有讀班書个啊，免每隻在香港毋識字啊，啊。你記得記得啦。啊，lu gua lu mau apa, lu mau apa，你聽真啊。聽真哦，你係想當中來啊，無，把路，講緊問我食，哈哈笑，啊。Itu pasti Tampalak个樣，Tampalak个老婆香港樣哈，佢老mantan了哈，來邊啊，啊，麼个講吧，Tampalak老婆八隻香港个，你無八隻啦你啦，你八隻老，你八隻老mantan，你未生細弟哦，你無講个嘛，你八隻Tampalak，該生細啊，𠊎無教佢了啊。呀，𠊎有老公个了你哈，你tetap有時間啊，包硬啊，有个痛啊，哼。呀，你別包Tampalak來講，你包死，𠊎無教佢了啊，樣啊，你生死啊，你tetap不認真麼呢？你來邊咩？𠊎就分个班無人呀，放鳥放死的，我呢，林面呢，就還講啊，古人那個打林面鳥啦，來邊呢，死死啊。無分我鐳袂罵人哇，講到啊。對啊，恁垃圾樣个來邊。無分你鐳袂罵人个哇，恁就恁樣人。哎，該真真真好報啊，selain kalau Marlboro咧，該真袂好報个來得啊，1000个，因為1000个。1000个包你買嗎？ 無啦。 真好報个。我手機無得鬧。哦，ganda，ganda个Tampalak了，先生，等佢ganda，佢會真个啊，應該speed佢啊。啊，應該11月，就該做喏，你過了啦，搞啥啦講咧，搞啥啦講，幾擺無讀書呀。Pantasan ni pakai baju loleng, ternyata bawa pasukan siap perang.咩，Bang Jojo。佢同佢生呢，佢生到memang多少像Ani Bong个聲，tapi毋係Ani Bong，memang mirip sih, agak mirip sih, suara Ani Bong sih. Kayak kita satu lai Ani Bong linu. Ah, nah, lai Ani Bong cek linu ah nah. Ah, lihat佢本來話，看佢調班會你無？你罵潮州會你無？講人會你無？講客家會你無？講廣府你無？係吧？啊，都無罵他，你來拼呢，都無，無，真調，真調。但係真人呢，真Ani Bong呢。Ani Bong都無搞Facebook啊。你真Ani Bong，你輸了了，pasti Ani Bong呀。你把到Tampalak pembela bing，真个Ani Bong係咪？Bingaran佢，cuma佢無出面呢。Tampalak背後个biasa呢，我啦，佢無出面啊。佢看狗狗个啦，你就死了。所以你都係人啦，咪講麼个，立麼个，komentar麼个，𠊎Tampalak穿來屋下santai睡目啦。啊，kita satu tetap baik kibun ke lako kone ya, lako做人做對啊，你有本事講𠊎擺，有無啦？Mirip kan? Bang Jojo，𠊎真係tandai分你聽啊。Tapi多少多少有像Ani Bong个聲，tapi毋係。Ani Bong kan有講番話。你聽佢番話啊，佢番話，lugu啊，lugu啊，巴生話。泡泡滾啊，lancar啊。啊，apalagi聽佢講廣府樣kan？啊？佢跟跟𠊎這年代，𠊎這娘路人啊，講到佢喏，到啊，佢不啊。啊，咪講佢識啊，你啊，娘路人不識笑啊，佢記了，你呢，佢係間大人啊，啱嗎？佢隨時間老人啊。就講農業kritik了樣，你講你農業分佢讀書無？啊，𠊎嚇到啊，幹嘛？農業寫白白，死哦，tetap死了。講Sinabung你tetap忒，無變个，你Sinabung無打理，人家香港阿姐啊，memang無講名，tapi打理有个六合彩啊，kebetulan佢還買了六合彩啊，差不多嘛啦。啊，佢一定無？講人啊，麼个麼个免心機啊，很白工啊，樣啊，恁堅持你都香港阿姐啊，分Tampalak鐳了啊，買香分佢了啊，講一定無？吂个嘛啊，𠊎講，困難來就進來，你講Tampalak麼个𠊎無補正，你都寫麼个𠊎無補正呢。Tapi咧，你bela人你看清清楚楚來啊。啊，來，𠊎講你知啊。你bela人你看清清楚楚來啊。因為到咧，你知吧？有哪咧？毋免你來Ani Bong你知啦，該Ani Bong，該番話都免lancar啊。Ani Bong番話免lancar呀。該你隻阿姐个番話个lancar，你馬上你手腦流，亂在來人，你幹嘛啥見了？哎，我呢？做麼啦？Berarti你做masuk angin啦，你手腦中了全部白目人啊，你分你个，分个Ani Bong嘛，做白目人都無salah哦。啊，你來伊無變到今下你來伊哦，較毋係佢講个，分你來伊啊。啊，berarti你真正無讀書个人啊，睇清楚啊。啊？啊，你paling Tampalak个asal Ani Bong了，你个个。啊？跌上跌，有問，你是。這破案沒判下來咯，知啊？啊，這門鄉是無買垃圾咯。啊？嗰種印尼个東西啊，朋友講無食飽个，人民啊，講印尼才來人啊。你新加坡無去，點點沙沙那那也還嘛喂。你台灣香港阿姐，反正這樣，paling个一兩隻啦，tolong个舒服樣，真直接啊。根本成功个人，會成功个人咯。你無分人，你無bantu人，你講人，哈？啊，佢都真係本身人个donatur啊，佢本來點點啊，佢每塊生啊，啊，你台灣真多隻啦，每塊生是嘛？你都安排哦，淡薄你都稍微安排，講你麼个麼个，padahal你做生事，𠊎這裡都台灣香港，喊你做生事，selalu知道知道。啊，video張張分𠊎，雖然上邊無post做按打電打了去，啊，按你video張張啊。你了，我真真个，𠊎麼个都bukti个啊，啊，有bukti啊，自家人好个用人，像你新加坡無講人，應該會說你。Memang無講名，kawan啊，memang無講名啊，tapi啊，佢兜喺度台灣香港，假使𠊎donatur，佢等會成功到啊，分淡薄仔鐳个。啊？Thank you，公將，thank you，thank you，公將啊，你幫下生，開頭聽啊，講開頭啦，開頭下，開頭下memang聽好成交。Sekira聽下講啦，啊，你聽叫佢阿妹啊，無論在哪人啊，像你到馬沙間無聽頭，無聽尾，無聽真係聽好个，中風病个開，就來恁呢幫，你做腦流了，人都隻个komentar就來恁呢幫，係啊，你有讀書無？原來，問講問佢了啊，係啊。喂，你都拍毛毛來啊，你幫你啦。啊？你講本你講sombong啊，都fakta。因為自家bela朋友，可能來bela。因為自家个電腦人个事啊，人係講人對了，人對了，今日對啊。自家kita咯，自家个jaringan恁大人呀，坐無聽講無無隻人咁樣。自家來拼了啦，坐無那聽啊，佢無人無隻人啊。啊？佢無無隻人啊嘛，你講。Hati-hati tampalak ada yang siram minyak punya, lihat ni punya live. Oh, ni講Sansan啊，menjamah ha, biasa真人會个komentar啊，Sansan啊。你敢敢講个名aja, menjamah，menjamah，無人幫个的。你敢敢講个，講Sansan个名aja, biasa个penonton真人會paling setia个，真人會biasa tandai分佢嘛。啊，人家，Sansan个話，該有理理，你話你馬上到tandai，tandai就啊，係嘛，你用佢嘛？你敢敢講一下，無辦法。該Sansan細細食，𠊎食到大啊。像𠊎tampalak langsung terang-terang講，𠊎 langsung terang-terang講。𠊎 langsung terang-terang講，menjamah啦，自家講話 langsung terang-terang。你看，毋會暗中，毋會暗中个啊。有收補了啊？ 有收補。 哎，𠊎分啊。 有被火燒補。 啊？恁猛个車，你火燒補啊？哎，哎啦。你打俾個，你打俾個。Tapi該拍恁呢頭，你啥地方香無？Awak分拍恁呢。啊，該拍恁多了，拍恁了。啊，你拍恁。啊？你這邊搬糖果燒本啊？恁樣个，不用對。佢拍恁滾錢啦，叫滾，叫滾啊！最簡單，你搬糖啊！我个風吹下來，都穩煞來啦，驚翻煞。驚翻煞。驚順風就來吧。無講到過時時，你來邊你莫做事，剛剛咧順時面咯，樣啦，再食飽个，辣个，个快个快，啊，認真个，啊，還講你，啊，對啊，嘿那，kam sebut namanya那，講講个講話，恁terang-terang个。你尖尖落去，你不要來，不要面面那個山路，你mata-mata。該你看哪裡來，該運勢好，恁樣啦。Memang nggak Tampalak nggak melarang ya, ni mau sama siapapun berteman, nggak pernah larang sama siapapun. Ibu mina. Kan nya kayak penyu. Ha? Nah, memang ni san-san udah sih nggak Tampalak. 恁久了吼，講到狗母人識𠊎啊，kan？啊，無辦法，人家忙啊，tampak terang-terang个啦。啊，講話起來。Wonosari啊，Wonosari啊，不是，我說不，Wonosari，Saliung啊，Saliung啊，姐啦。 啊，Gunung Sari。 Gunung Sari？ Pai Saliung eh. Mamang sesal selamat belum? Belum tahu lah. Angko. 佢Tampalak耳公會影个吼，貓樣一直咁樣，毋詳細。啊，來片啊，kawan。該pemberitahuan个啦，該恁个順風个啦。你看裝工人樣啊，順風啊，貓樣啊。𠊎 memang penonton, tapi 𠊎 hati tidak busuk. Mula, tonton itu bahaya. Setiap manusia tetap bisa kena orang curiga, itu wajar ya. 因為到呢，係講佢乜得要啥名，得要到得啥名呢？佢tetap無像你个pembela。哎，你就像啊。哦，你本來看到佢咧，係恁貴个啦，當時白啦。你是做啊？哎，啊，朋友朋友家啦。你啊，你係恁貴咗咧，一個老你講幾多咧無？來來來來，哎，拿出。你食出去，食出去，食出去，sesak napas ya。啊，朋友家啦。啊，同樣食啲。啊，Tampalak promosi aja ya。𠊎毋係講講朋友啥ya。你啊，當土鳖ya。 佢个，哦，佢个，哦，佢那放手啊。 啊，當土鳖。你無當土鳖ya，朋友ya。啊，你恁難尋个做啊？你可以，你做啥？洗香腸。係講merasa出氣啦，sesak napas ya。 Kan出氣啦。 啊。 尷尬啦。 啊，哎，𠊎看到，sesak napas，講了，洗香腸來了。Ya，啊，自家每天都食這个藥。啊，你五皮咧，五皮咧，lima lembar ya。五皮咧，啊，洗香腸來kan。啊，用洗香腸咧，畢竟你洗香腸kan，kawan kan，你無頭暈。啊，洗香腸咧，了，三七三七吧。三七三七咧，洗香腸咧。啊，當然，洗淨淨吼，洗浸水洗淨來。啊，你會傍飯食也好，啊，傍飯食也好，毋係傍飯食也好啊，生生啦，洗淨淨个，愛落浸水，魚皮無多多啊，無人送狗揸食咧，會死忒啦。啊啦，記得記得啦，魚皮最高最高峰魚皮啊，分你兜儕食，生啊。臭氣毋出來啊，氣脈毋無啊，心肝出氣啊，煞煞那巴沙。好咩？啊，這上手骨，生下這手骨就生个啦，啊，生下這就生个。這，該老你去叫了，你這有個，你去這有，你這有毒了，啊，Google了，啊，你去這Google了，啊，你這該老幾多了嘛，朋友講。啊，這上手骨這，你這个該老幾多了，你知嘛？你無看佢上手骨這係藥方哦，朋友講，看毋到个東西了。啊，愛知啥樣知哇？大家嫩嫩个好食，魚皮呢？啊，魚皮你食咯。 你食買了呢？哦。 𠊎食𠊎知食出去啊。 先食去先。 煞煞那巴沙，食咗食毋到，食點點袂食，你有三斤个啊？啊，食去。 會苦？ 毋會啊。這係佢个酸酸，你看酸酸你食啊？你食你嗎？ 啊，𠊎毋會。𠊎看你嗎？ 你啊，本應該係食你魚皮啊，魚皮。啊，𠊎淡薄仔無放水啊，無放水，也無洗過，也吂從摘到你食啊。做麼你會洗淨來先弄點水先，驚把佢會噴到藥水了啊，到，這種時間噴了啊。啊。南邦來ada obat sini。該中風藥𠊎無講佢咧。啊，該中風藥這話咧，𠊎無講佢咧，有中風藥啊，這個中風个咧。人家簽藥膏个kawan。Ya. Kadar gula tinggi-tinggi咧。啊，你簽藥膏咧，你找一皮來，一皮啊，一皮夠咧，一皮啊。你一皮，我哋50隻吧啦。啊，50隻一皮，那煲水，煲水个水。甜藥膏啊，甜甜，你甜藥膏kadar gula tinggi-tinggi咧，可以食咧。這酸鹹菜乜好做藥啊。這酸鹹，這無，這無。你聽到無？酸鹹菜啊，這無酸鹹菜這，這乜變酸鹹菜啊。這酸鹹菜喎，這係做藥，這可以做藥啊。這手工晒來啦，朋友講啦，啊，你吂對啊，𠊎有講你知咧，這可以做藥。這係腰骨痛啊。來，𠊎用个高蛋白啦，啊，這𠊎吂對哇，這个手咧，紅色个，kawan。紅色个。你等一下再看。等一下。對到个手咯。你對个手對出來，你有。啊，你對到个手紅色个咧。 哦，溫度啊。 啊，愛个手。 哎呀，紅色。 紅色个呀， 好了。 啊，這係香香个咧，講啊，這你煲梅中骨啊，啊，煲梅中骨，這酸鹹菜啊，酸鹹菜啊，這係咩鹹菜啊？酸个鹹菜。啊，這都煲梅中骨呀，割落來，洗淨淨來哈，食腰骨痛个。啊？食腰骨痛。梅个，啥个壞好骨啊？ 係咪豬啊？每種骨樣賣，每種骨个話，pasar肚咧賣豬肉咧。啊，咧，你有時無三鹹菜，有時無三四條，兼个每，兼个素个包，就長長个包。 有賣啊？ 有。 咩啦，咧，你就賣咯，三鹹菜。 哇，你三種吃咩嘛？你看這朋友說這，啊，你食一隻果子就个，我三個咧一隻果子，怎麼咧恁食？你恁食吧，比biasa，這個pasar肚賣鹹菜咧，你個食好吃啊？你用摸啊，果子食就个，毋會食自然啊。啊。 哎，你呢？ 你根本用到。啊，就那個當土个啦，兩班个位置，好食食个，往擺咧，往擺咧。Biasa个做啥，biasa也切去哦，切到頭毋到去kan。心臟手術啊咧，啊，咧心臟手術kan。往擺人啊咧，心臟手術往擺啊，會藥材店啊。無藥材店啊，吂有藥材店啊咧。啊，其實食了上土个咧食啊，食了上土个咧食了，tapi佢無食多多皮kawan，啊，食五皮啊，五皮，五皮，五皮了，五皮啊，啊，這上土个咧，五皮了，出強強啊，kawan啊。啊，你莫驚臭死啊，爸爸出強強，你看啊，活出來。啊，啊，看啊，啊，出強強啊，三个出來个。毋係臭死人，kawan，食出去个，sesak napas ya。生有啥biasa，也不是啊，會分山吹到啊，到阿西吹到啊，吼，會出去啊，頭已經出啊，像狗馬龍得到食點啊，狗馬龍香港有嘛，特別香港是恁樣驚，還是嚴過，哦，好啦，食落去啊，恁樣啊，啊。佢酸酸，asam-asam，酸酸呀，佢毋會補，佢毋會酸，那佢毋會補。Sekitar去哦，个rasa哈。像biasa，水八啊咧，水八樣大吂真崩个咧，吂真甜个咧，啊，酸質酸質。Sisat naga, sisik naga juga bisa rebus untuk diabetes啊。啊，這個都老人家了，個分明作坊个，好這個，啊，這都還無，𠊎 kebetulan啊，上來會切一切啊，買去食了。𠊎biasa lagi dah tu。Kamu tak tahu, tak titik ngai tak tahu. Yo jap dah. Ha? Beli yang apa tu? Beli biasa sang tu ah. Kamu sik totong ah, sik ndiap. Ndiap tu sik tong ndiap tu lah, ndiap. Kamu pong-pong. Ini mere pong-pong me hao na jam dia, kawan. Na jam sing tu. Dam song song lah, sing sing. Nai tong pak pong kopi ya. Yang ini, yang ini. Yang. Mau makan kan? 啊，無腦个，無辣个東西啊，看毋破東西啊，強勢啊。啊，看毋破東西啊，biasa在樹上會到个，往擺𠊎該放乜台灣就，你放乜台？ 毋會用一直拿花食袂哦，就是。 毋會，我个，你看，這人有有啊，國人呢，人就上去該邊去。 好有啊。好有啊。 好有啊。其實人有有，你食來講，你食，你做啲食上個禮拜過咧，還有去到。毋按到皮五皮啊，kawan。Lima lembar。食五皮啊。沒有咯，東西變貴沒有咯。我不認得啊。其實哪個話上手得吧？你是食，你是到攏食有个啦咧。Si, harga sisik naga berapa 1 kilo? Itu aja, ya. Nah, ini cek Google ya. Tunjukkan ya. Harga sisik naga berapa 1 kilo? 你這個吼，你看這價錢幾多鐳啊？恁樣東西吧。Itu寒菜 hutan，寒菜價位係啊，自家Kalimantan个價位寒菜生豐收个啊，就講。Jangan tuan。食就毋平，毋平，毋平，毋會，根本啥事。𠊎去你恁多年咯，這個會大个，會大个啦，大个時間𠊎哦，食到个又生又淡了，後來呢，啊，佢會出來。大个吧。恁條兩票，啊，會大kan？無時佢食，佢食啦。佢會條佢問，本人好安得，你看，啊，佢都會大个。一般人家sesak napas个kawan。啊，sesak啊，sesak napas啊。頭去毋出來，無像个來賓，賣再天頂，你幾百，幾百个百部都夠百人呢。啊，還有藥方，像咱那炒个來無相干，你還無，還是不不地用自家會落山頭肚啊，會無藥啊，無肚無藥方啊，你弄麼个樣啊？有時，這都是該病个。咩來賓會知呢？毋敢做見面呢。Kalau ngai nonton di biasa di hidupin dedek kecil melihat di YouTube. Maksudnya ngai ah. 你往擺人，往擺自家唐山人啊，無藥方啊，jadi無藥材店，無藥材店啊，唐山人你乜知哦，無藥材店你理解个啊，佢死掉。Ya, tapi無想到咧，係會減血了，會kurang darah咧。啊，咁啊，兩皮、三皮、六得，五皮啊，最高峰分你先五皮，kalau你mampu。咁自家血油啊，血壓啊咧。 每日食係咪啊？ 每日食三皮傍飯，傍飯kan食無麼个。 每日食啊？ 傍飯。剛剛我個錢啊，帶轉去。Sesak napas咧，先五皮，五皮，五皮。哎，kebetulan，這上禮拜啊，你，𠊎，sebenarnya尋佢恁久了都，𠊎尋佢恁久了，上下面會，上下點點係napas先啊，你看。就是个上新冠達人呢，上下會了，分个風扇吹到了啊，該kentu忒合啊，還去到啊，還去到忒合啊，kentu啊。𠊎問頭間睡啊都，還去到忒合啊，𠊎二間間叫睡完，你問頭間睡啊，還去到忒合啊。還叫會睡啊。該kentu个家私忒穩到咧，還去到忒合啊。啊，電腦風扇咯呀。𠊎見佢个開，𠊎全忒合啊个哇。故所以自家咧做人無做安排哦，講哦，萬一中風病咧，你是若風了咧，做麼个都毋會生啊？佢都含流走流合菜，你都愛講。你兜香港阿姐，本來當百所費，你兜實在講，啊，你肯用多少，你都愛講，恁自私做人啊，啊，做麼做人恁自私，啊，咁樣啦。你講講个，所以就人會，係嘛？不過恁意思，啊，佢下佢毋會搞新加坡菜哦，樣哦，啊，大家哈，啊，新加坡哈。這下佢試搞六合彩了，佢講哦。啊，講你定出嘛？係啊，你喊𠊎做六合彩，你應該講，你tetap定出咧，吂个吂啊？啊？看人个搣咯，朋友家。係毋係每隻人像恁樣講啊，係啊？看佢讀少書啊，你都嫌佢嘛無食啊？啊？Sama啦，無每隻啊，像恁樣講這樣咯，啊？Sama啦，你也係讀過書个，你食麼个時間出咯，翻倍先過啊？你愛講買翻倍？100、1000個啊，看你定無？佢當然無愛哦，當巴拉咧，恁樣講哦，𠊎咧係咩恁樣講哦，你有心無搞錯，呀，當咪會開殺，中風片，rumah sakit啊，恁樣啊，因為咯，你都ganggu，該个suasana，佢毋喊𠊎做真事，有啥毋該簡單講啊，你來騙啊，我哋該經濟數落了了咧，毋該komentar啊。啊，komentar先啊，寫人拜拜啊，看你定出啊。啊？看你定出無？你係有講翻倍啊？你係該炒翻倍先拜。啊？看你定無？你寫麼个komentar你看出來。小馬龍啊，你做朋友咪小了。小馬龍，小馬龍啊，好嘞，好嘞，好嘞。啊，你來啦。啊，佢連續來啦。來，佢連續，連續，來。小馬龍啊，你做朋友，來。有个咩小馬龍，啊，佢連續。這是有剛剛不是哦。剛剛不是，剛剛不是。小馬龍，咪幾擺嘛，剛剛做朋友了。呀，嘛，佢咪小了啊。你有speed咯，係TikTok个電咯。係TikTok咧，你另外speed你小馬龍。Ya, sarankan menjadi teman啊。Ya，咩苗龍啊。好嘞，好嘞，佢做个咩，个群人。群人做个咩，五點五點个群人啊。苗龍啊。係啊，你講个profit嘛，係嘛？老闆。佢profit啊，五點五點个群人。係吧？八中幫个，八中幫个。苗龍八中幫个啊，做个五點五點个群人，五十个群人，八條中幫樣細，兩个群人望kamera。好嘞，好嘞啊。啊，佢連算幫，佢變拿到咧。𠊎必須用電腦咧，恁樣啦，拿到咧，三百小姐，八啦，七張啊，啊，三百四隻咧，八啦，七張啊，又佢連算了。啊，係用電甲邊樣兩啊，用，我路上送八啦，啦，三百小姐啊，你係拿公買下，別人你兩啊，恐怖無？八啦，去啦啦，啊啦，啦，三百小姐，變變去，八張啊，啊，連算你想買事啊，八個，八個，八個。還係用年來，年來，得萬六啊，八下個出成啊。該個毋知邊個對吧？啊？嗰邊有冇？喂。該搭有妹仔啦，有妹仔靚靚啦，搭鬧啊。嗰邊店啦，多多妹仔鬧啊，真係講到粒鬧啊！嗰邊店啊，apalagi belum了啦，都粒鬧啊。啊，這條路係真鬧真鬧啊，加上人家這條路無，應該無會貴。啊？對面廟間無知个。Rumah ini mau disewakan啊？啊？廟間無知啊？對面乜見會知啊。該沙布啊，你也到呀，到邊个人到邊个。到你江山到啊到呀。沙布啊。啊，到隔壁，啊，到該間，九零。已經無咩知啦。Rumah ini mau disewakan啦。已經無。太陽燈，用个，都他們一條款，搭搭單呢。啊，你當下，我一個月去啊，也不是美國人，你知？啊？啊。對。做啊？ 做个稅話，你50歲，你當你了解，放錢多。而且也落半多了嘛。反正20歲啊，20了啊，20又，看那個。 那樹下也放最大啲。 20歲啊，你叻。 阿叔掛大狗啊。阿叔掛大狗，日日叻我講啊。 你去啊。 好。一出可能係今年嘅人細喎，你個個個啲啊。你係會打死啊，冇搞啊，個個個啲啊。我望等先，隔壁賣棺材个。隔壁人賣棺材个。佢賣棺材个，講過。我不是賣棺材。𠊎這條路斜斜斜斜啊。𠊎這條路你買咖啡粉，也有賣咖啡粉个呀。啊，你買咖啡粉來，你去台灣還去香港，你有，你變做咖啡粉，搞咖啡啦，大家跟我都搞咖啡个。啊，搞咖啡粉个啦，你看，啊，你都去台灣、香港啊，啊，也有咖啡粉个啦。啊，到个間啊，到个每都容啊，壁啦，个間，叫用啥搞落了啊。你買棺材就對間，你間啊。啊，買棺材，買棺材就你間啊。啊，你間買棺材个。啊，你間啊，你間無啦。哎呀，啊，你間無買棺材，買黃粄還夠夾个。哈，你買麼个粄安煞有了啦？Makanan啊，minuman啊，哎，咖啡店、咖啡乜有啊？啊？啊？該生日幾個啥哩有啊？你變個啥？該生日你幾個啥？你愛講你咧，該還真个當巴拉無啊？啊，哎，你兩子會真黑啊，愛麼个啦？該生日啊，你個，啊，你做個啦，過山過山呀，啊啦，該生日啊，你愛去當巴拉無黑到，愛幾個啥有？啊，樣啦，啊，愛看當巴拉咩，同啊當大當啊，會食緊你時候來。啊，啊，啊，你等下進來，啊，等下進來說到啊。紅軍啊，該紅旅館啊，啊？本身都紅旅館啊，紅啊，嘣嘣嘣，在該搭東西啊。你買包，你買包乜對面該做包了啊，做普通roti啊，包啊，細細細細啊，買包呢啊。 哦，你啥啊？ 啊，應該買包買包呢。 哦，這條路喏，邊係邊喏，該間無咩買啊？100呀。反正無啦，就咩買啊。特別个真水，該个真無水。從來恁大恁大啊，也該一般屯，無時咩真咩做。有落水，該些水上去嘛，你搞無屯的。你從高屯出去咧，該橋灣走過咧，水大了一條，落去發發咧。 後尾啊，擺後尾啊。 該擺咪，自家參用買啥食東西啊，買啥帶咧喂，也參用賺了啥个食東西，幫參用个買崩飯个。一百個，一百個，一百現巴龍面前呢。啊，現巴龍kan？ Biasa kan macam ni巴龍啊，對面那間呢，因為對啊。 對啊。 愛買。你捌無啊都？你看，無啊？ 無，𠊎無，無，無，無啦。無，無，無，無。正衰啊，正衰，這吂了。你對多久也不分一條毛。 Jadi Putin si 100个啦，有74有92了嘛，kawan。啊，有74有92有35啊，這樣。夠100，少100真是。你不makai啦。有74，有92，有630，有84，有240、235。啊，你看當差小啊，操，你看當差輸个了。100啊。Jadi Putin si無了啊，kawan。無真是哦。 我提用你的。我老提用，你提啊。 喂。 關人提啊。 無，我不在關人。 我關人提啊。 我白講啥？ 我一樣個提。 𠊎你還對機會吧？你還馬上再來。啊，你咧？凊彩來。哎，阿三你讀咩啊？BCC，跈啊佢啊，跈，佢个lem無轉啊咧，佢个lem咩無轉啊。這下lem到啦，毋有過來个咧，毋有轉啊，激死个啦，嘣了。暗巴拉開，細細條條苗龍，你真真个，你看啊，徛徛啦，細啊啦，包包啊，苗龍，阿吂拖到啦，包包啊，看啊。再一條，哼，你去點哪個？看你VIP嗎？哈。啊，用打巴拉開个，用打巴拉再細細條个，kawan。你莫看𠊎樣穿來包包啊，啊？細條苗龍，你頂落去，你本身大家都出賣啊。Langsung再無細苗龍呢？哎，你頂下歸你，你噴你無，無細無噴你。包个老早拿細細條。哦，你頂打巴拉轉，你頂哈啦無？你敢毋想轉香港啊？啊，東山講哈來的，細條啊吼，去啊，你媽去往袂知啊，啊？Berapa？莫講這個，就莫也苦啊，那都是不夠啊啦。對個都是不夠啊，你先去衝衝。啊，那也還硬啊，那往來苦啊，那biasa也好死啊，那苦啊，那也硬啊，那都是不夠啊啦，單單啊。該是你都要，該都是不夠啊，你該單單兩個就好了。搞他搞他是兩個都是兩啊，大下兩啊，上幾多幾多湯啊。湯啊！這都是不夠啊，你是那個啊。大到無垃圾等佢啦，𠊎來唱啊，最重要啊，我。哈？大到佢無垃圾有用啊？愛唱啊，鬥鬥啊呢，兩个鬥鬥鬥鬥啊，佢樣吧，啊，樣个。𠊎个苗龍啊，氣人來，你知呢？啊，个苗龍啊，氣人來啊，佢氣人來啊，那佢無名，要看个，看个東西，看个。都來你來把你苗龍啊，還過看啊，無變。啊，都給500走，那還沒走，都在，啊。Mèo lu nggak dengar bisa gila nanti. Tahu tanpa lari cawan yang cawan ya, cawan ah. Biasanya 最硬ya, oh, 而家最袂硬啊。你知啊，苗龍，都是不過啦。你是努呀，apalagi你矮矮搭搭，你苗龍樣，點點講啊，最細細條樣个。哼，你mang去你辦袂得啊？你電腦鬥到鬥到你會怕人就是苗龍啊？佢tetap有水摸啊，苗龍个龍是龍曼古愛把剛來咧，用个下來下來，我就你苗龍，咁間人做朋友咪在，該講愛人龍語吧，啊，佢連到你了，佢pertemanan來，啊。本來，啊。个生啊，人都得阿發。去个，啊，係本來啊？係啊，就是來啊，本來啊。哦，望看个面啊，哦，啊，看看个生，望看个，望看个面啊，就得嘞。中共佢个人情無个命運咯。啊，無就講獨立就愛壞咯。你了咧，看人人兩班人啊，中共佢。你mendingkan你來吧，買熟悉都樣啦。啊，mendingkan你來吧，買熟悉啦，中共佢。Daripada咧，你這擺簡單个咧。啊，你分你兜阿姨阿姨咧，買个咧，小人啊，根本小人啊，你講南巴拉講感冒，你分啊，你兜donatur小人啊，中共佢啊，我哋你是打工了咧，幾多錢个？本10年了啊，啊，南巴拉kan大數，你分打幾轉，啊，幾多殺啲啊，人兩班人啊，啊？哎，我呢，佢殺啲啊，人兩班人啊，啊，你講愛30年了，有毋知啊，人兩班人上到。啊，你是打工了咧，放落來啊。啊。啊，佢都毋用買个東西。你講講講啊，啊？咁樣攏不講个人啊。佢麼个講到啊？今日人毋來个，用來用去，來騙个40條了，日日毋到了，麼个講到啊？呀，對啊。老闆，你講个該路，你想个該路，佢家就好啊。你無中意Tampalak啊，atau suka Tampalak，Tampalak還有用个啊。啊，你家單單用就好了，你buat你阿妹阿妹阿姨阿姨了，阿姐阿姐了。𠊎講過有个有个落落个該路佢家，係佢毋suka自家，朋友家。只好講分自家利用啊。啊，當有該个利用啊。啊，你講馬龍呢，講話呢，來找，愛算數个來，啊？自家來評論啊！你無拿這個Tampalak，Tampalak有用樣嘞？𠊎真正毋相信呢。係無啦？但係該兜全世界人用到樣嘞，係Tampalak用到你个馬龍个嘞，該你信任我了？係無啦？全世界上人啊，啥毋會鐳个kawan，你分𠊎鐳用𠊎毋愛，把你講啊，十分你自家百零𠊎用啊，个馬龍，你自家帶來个鋪个本本來啊，啊，个馬龍，𠊎驚買𠊎無騙你，𠊎無騙你啊，你分𠊎啊，你講麼啦？啊，鋪个本本來，你自家十分來，講𠊎用你啊，你講𠊎騙你啊？行到尾𠊎都無啥啦，你認同𠊎啊，你分𠊎鐳用啊。你無認𠊎，𠊎用𠊎鐳，把你講，該兜啊，正𠊎都用到个鐳。你無認同Tampalak，該無拿去同𠊎啊。Itu kok dia dari dia mau ngajak你wek-wek嘛。沒有啊，攏wek-wek，甲兩三wek-wek，dari kau做好來啦，你放入來。𠊎剛剛老婆頭打打打緊死啫，好無樣啊，刷頂佢無騙你。平均啊，又過數了啊，還過兩股嘅，真係過路啊，毋係攏無特別啊，哦，就話過路又係佢啊。就話，啊，就話過了，毋係騎摩托車，當時就摩托車，行啊過了啊，沒有咯。你分你凶啊，無分你。啊？啊，圈圈啊，你分佢凶啊，無分你。啊，你點點了解个，沒有咯。你知，你知嘛，大伯，這滿人个你講了啦。你就係無布條个你講了，你還講了就你講了，你凶了，你凶了，剪了你，綁八了。哎，就講先。Jadi dia posisi dia ni, macam mana? Itu mungkin dia. Ah, kan講每個客觀kan啊，𠊎乜別朋友啥看了啊，你朋友聽到个下載出聲哦啊，啊，頭裡頭無會講人，會罵人呢，你來騙啊，啊，出聲哦啊，毋講Tampalak，該時路慢來啊，該時路慢啊，啊，你朋友當時會看到了啊，啊，看佢罵人無？啊。你該講廣府講吉呢？啊，講番話，講英文，啊，愛講客家話，啊，愛講潮州話，啊，你該慢慢个去學了，你係有讀書个啊，kawan，你係無讀書个啊，啊。勤來勤來哦，佢就到時當不顧，來往安妮姐，往安妮姐都無搞Facebook啊，都也日無來吧。你來个，你啊，公樣好啊。你啊，真真啊，你手腦中大馬殺見呢，佢真正班班你無讀書人啊。啊？啊？班班無讀書人啊，你是哪公了呢？啊？ 我欺負你，我欺負你。真的，我欺負你。也沒有Tampalak你，奇怪。 你做出來來扮演面呢？你想嘛無？來扮面啊，是你樣啊？ 有錢的人，奇怪。我欺負有錢的。 做satpam啊，kawan。麼个沒有做satpam沒有啊？阿生，做satpam聽鐳啊，kawan。你莫搞啥啦？你做satpam你搞麼个啊？Ini parkir tu ah, tukang parkir tu ah. Ah, itu tukang parkir tu sudah. Ah, 邊無去做了，邊做tukang parkir咩？樣咖啡樣開啦，冇啦。一日落40輛車哦。係啊。當晝頭也鬧，日間頭也鬧，暗晡時又鬧。𠊎這朋友家有位無？有位啊，到這。這個阿蓮樣个果林裡嘛，果林邊上个。佢問𠊎樣淡薄，你買炒飯無？愛買素食無？就問𠊎看到這無時該个果林个邊上該條路過去。係講到日間頭來講，來看呢，通通剁剁了啦，你知啦？佢先問𠊎無？用基本鳥，用，嘎嘎，果林邊上个。Tapi日間頭係車輛多過，車輛呢，啊，多車輛過。Tapi該森林係左邊个森林啊。買个別墅係左邊个森林啊。到了邊个森林啊。你問𠊎無？𠊎講𠊎吂有本，𠊎講，𠊎吂有本錢講。意思特別都搬到啊。愛都搬到啊，無？愛當搬到。啊，當搬到，樣呢，當搬到咧，啊，當屋家，自家个買樣呢。𠊎个朋友啊，票都袂斷腸無，講該炒飯買無生理啊，佢袂分哦。貼啊，多貼啊。佢兩日貼錢啊，貼分你啊，每日貼啊，貼分你啊。佢个炒飯家做緊門啊，該炒飯家做該食水價走啊，該食水價9點間佢先來間啊，講因為賣暗時啊，賣31點間門咯吼。啊，自家無賣食水，賣瓜水咯。啊，賣31點間啊。該兩日老人家，个別店有快拿嘛。明白無？𠊎意思買，喊佢賣31點間門，炒飯家。𠊎本，朋友家tetap自家有dukung啊。多少多少，大家交關啊啦。Tetap有dukung啊，無講無dukung朋友家。講錢樣，𠊎講你講半年錢，你做把買二千頭个，二千頭經濟上半年錢買。啊，你kebetulan kan都人家坐到來講啊，剛剛有把三炒飯，對面你買炒飯，你自家講，韓國也是炒飯啊。你買隻布洗手咧，直接按輕鬆相干就个，錢無無啊啦，人家个變得來到你有變啊，有咩啦？𠊎是用想，用阿飄安袂分𠊎老師，普通照辦，普娃娃呢。佢用𠊎袂甲你搣个批淡薄啦。你放心啦，樣，阿三搣批𠊎都袂甲你搣。你做你跑去啊。阿飄是restoran做个，人家嘛，下工嘛，該个好做啊。啊，變雞啊，變麼个佢好搣啊。啊，無佢變落骨落下來啦，這無買敢搣你都毋了，哩哩該該了，毋敢了啦。啊，三又搣雞肉了，佢毋敢了，佢變白骨變下來嘛。𠊎看人家搶肉食進來，愛炒肉个啊，炒，哎，老闆人啊，佢講啊，啊，你个樣講啊。𠊎biasa專心人去，个金山肉200銀，佢買馬死个，買馬啊。啊，咩啊，佢講票，金山肉200銀買到，𠊎毋記得咯，吼。啊，四角沙了哦，200銀買到啊，東西啊。啊，狗肉都200銀買到啦。人家東西廿歲佢馬死了。𠊎落骨你無問𠊎。落骨啦。人佢啦。這，土本你來噻，看佢笑有趣个啦，你問咩？佢笑有趣，佢幫擺緊咩？哎，咪你做restoran个人，我哋去去不要？佢Sulawesi做總家，頭份工人出來，做食做份工人來。今日做哪買炒飯啊？𠊎講，我等你50飯都做你50做這樣。啊，10個條分20條个，人就轉來。人自家來時就轉來。人自家來時啊，佢老婆分開啊，佢也毋來啦。用个老婆呢，無个老婆命啊，你分明啊？啊，跟老婆死死个呢，恁樣辦手咯，jadi，个老婆命，个用手打就來啊，分開啊，兩班人，弄到啊，你煩惱个了，兩粒奶啦佢。Jualnya sambil promosi. Ngai, dia mah penjual dia ya, 有意思買破板，恁多人買破中蕉板啦，破百萬了啦，恁多人。Ngai買咧，買咧，路裡裡个恁多都買啊，有買个，木馬牌仔啊，兩萬人買啊。恁多鐳啊，就當價錢了啊！啊？你買破中當價中國搬到了啦？啊？是沒社會哦，用langsung甲人家借的。Ya, kan 10% 飛落去先啦，你有人無人啊？Memang kan配合咩？啊？配合啊，票位多少數分來？還有用講啦？啊，沒得。啊？啊，自家有lebih，你都毋怕用做，無lebih，無夠，無影佢。啊，自家無用鐳个，就無影佢就。係講問你，係買破板个時候，𠊎從來你無鐳个無到自家撿轉來哦，𠊎毋免分哦，啊，甲人家殺死面孔樣啊，啊，毋會無麼个，去啊，都無必要做事啊。啊，每隻人自家兩自家因為本身較暗做就較暗轉。為因𠊎所歸人類來講啊，做佢4萬噸咯，哈。啊，以4萬噸來講呢，高溫呢，𠊎為一日150,000來講啊，又剩110,000啊，110,000啊，屋下个菜鐳呢，菜鐳米鐳anggap，菜鐳米鐳anggap佢5萬啊，5萬噸呢，還有剩个6萬啊，6萬噸就真正還有條零鐳。自家anggap，𠊎做150,000个價錢啊，毋多啦。曾經做150,000个價錢啊。哈？𠊎一日銷4條半咯，4條半來講，𠊎anggap𠊎一日所費了，買真个了，買真所費啦吼，已經4萬噸咯，毋多啦。該110,000𠊎拿分𠊎老婆啊。哈？Anggap該菜鐳个米鐳啊，5萬噸啊，菜鐳米鐳，無鐳5萬噸啊咧，每先好了，啊，你會6萬、6萬、6萬呀，佢一隻人就條零好看咯，條零好看6萬兩萬加。包都無能啊？Kamu ngahit kan tiap aja. Dia mun ni mula tarik, tak tarik tak kira ya. Ni mampu bang. Sampai pun ni pun mun tarik ya. Ni tahu kan you hit siang apa. Jadi apa ini jalo he? Ui, silo. Ikin son mai. Ni sen sen saya tahu mun ya, itu lai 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 mun. Ini na, ini saya tahu mun lai lai ah. Hah? Kalau jual goreng pisang, belum tentu 有賣到恁个喲。啊，150,000哦，該係口音衰哦，啊，票賣頭半，一日賣3萬隻。Ya嘛，啊，賣3萬啦，賣3萬啊，該3萬啊，三四萬啊。 啊？ 唐人。啊？ 有反應了啊？ 𠊎話你做事。 哦，叫你做。啊？叫你做呀？該東西分口啊吧？四面分開發个，个桶啊。 Biasa啦。 老伯咧分个桶就。哎呀，別。 我真个無出海啊，哎，𠊎出落海，咩無人做啊，啊，無人敢做，啊，但𠊎驚啊，較頂大啦。你是做出你就無用三三三。 哎呀。Tapi該倈个東西走路無變啊。Tapi靠大家出出啊，講究啊，啊。講真，真正靠出出啊。也光啊，全部都光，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 就也亂死哦。 你這了，無人啊，老無人啊。 小丑誒。 小丑啊。無聽到。 無。 小丑啊，反正啊。小丑啊。這個也無呢啦。我手啦，你見到啦，醫生。你放鬆做誒。 啊？你个有按這邊無啊？ 無。 啊？ 無。 10個條啊，嘿。啊？那沒有，那鐵啦。 中國人啊， 還10啊。 中國人咋啦？ 今日來啊？ 啊？ 來了鐵啦。 哦。 來五袋啦。還10個條啊，該用這個，那個鐵的啊。 該嘛，該嘛，講到跟無空過，該不能條啊。𠊎也毋知，個polisi來看到。 這個，哦，該誰啊？ 咩， 該警察？ 警察。講啊，啥，講啊，保他。還是保鏢。 你別管你嘛。啊，該，你看到馬上變嘛？該係差到幾公斤咯，應該。 講人 講人嘛，差到嘿，就麼个慢慢來搭定找到，但係，該係無人來等佢檢啊，怎麼辦哦？啊？ 無人來問 啊，無人來佢啊，等佢。啊，到該沖个，沖也不是洗不洗來啦，就無沖啊。 啊，那麼手搶來咯，係講佢那當，佢當來洗啊。Misalkan放東西安到个，也來貨，來貨了啦。 阿媽个啥，按个單單用。 係哇。 你按啥單呢？ 按个單單呢，但係無分老人家水，做這个跟未講分落水。 按等下呢，你得搶他了，等下你啥，你講。 你毋敢摸那條路，你毋敢摸那條路，會打死人啊，那條路，那條路，阿三，你 啊，你路是盲食，盲食不能買過。 盲食不能買過。哦，幾百人。 啊。 你看到無人講啊。 哎呀。 看到無人啊，也無。 那無人講啊。 啊，該啥買網本真个條理啊？ 啊，無，毋得。 啊？ 毋得。佢無，買網本个，佢恁做啊，人家啥？ 哎，無去，無去，叫人家你在那無去，無去，那毋會啊。 啊。 你走無去，無去啦。 𠊎無送落來。 用單條啊。毋會啊。自己曉橋啊，係， 該樣啊，該橋啊，該禮拜。 無出門啊？出門係袂吂過橋啊。 橋啊。 早就辦成早橋。 橋啊，你看坐車个人橋手啊。 橋手。 你辦橋，橋毋包手， 橋到吧？ 出門正橋。 你看了沒有？坐車來，該出門。 這，幾層。 你叫放米粉落去好啊，你所有飛機扣扣啦。 這問講，這， 做出來人，你講佢命大煮个啦，佢用米粉个啊。 等於什麼啊？等佢落尿布都自家丟啊，邊有容易个什麼啊？但係會坐安排啦，安排到你都問他排啦，哎，該會叫人問過路喎， 係，係， 哎呀，小林醫生啊。 哦，你，佢帶位啊，是無錯啦，你呢？𠊎對人，𠊎直上來啊，對， 啊。 對啊啦。𠊎有坐，冷冷啊。 哎，該小林醫生，哎，問，該問，該沙會走落去哦。 哎，哇。 該邊有沙哇？ 哦。 該僵屍啊。該坐在你床上坐。你面前的呢？ 佢毋識出過係咁樣。 你看來看咯， 哎。 沙走落去無人知啊，你無比白佢个啦。暗床个時候。 佢都聽講咁你使啊。驚啊，痛人痛人，毋係不想講，講𠊎先笑，佢講，𠊎毋曉，佢講。 驚个啦，驚。 驚啦，你个名，你个名大大公个人啊，還驚佢講啊，你先莫共佢罵，所以講啊，袂有時你莫共佢罵咯，𠊎走出去啦，差不多啦，𠊎走出來啦，𠊎頭有聲啊，𠊎走出去。莫共佢罵咯，佢講， 你開始咖啡嗎？開始咖啡嗎啦？ 買你對條。 呀。 今日拜三啊。 拜15隻，拜禮拜啊。 哦。 禮拜。 兩日了。 這個落水日啊嘛，半隻落水啊。半隻落水，咱跳，無人該出啊。 無聽到。 無人該出來，過來跳跳過啊。 我咧，走路走出去，專門半夜啊，咁樣。 半夜。 你好，你好， 你看啊。 你在哪啊？ 你佢隻話，但是你佢係特特有隻樣式哦。佢你佢減了啊，佢慢慢來減啊。你講有人佢每路好啊，佢知道咯。 你講講講，兩個鐘頭無？有講講講，你講嘛，講講，把它biasa嘛，按頭啦。 無啊。 哦，剛才你沒拍啦。 按開錢了，電子寶啦。啊？按開錢了，電子寶啊。不要按寶。 要合作商社啊，就我講。 你毋會按寶上啊買東西啊，兩下等按落去，真真个，masalah都看到。我昨天應該毋會話都愛，用阿姆實實應該話，還愛人都講講 你講無？啊？你講做間久來啊，都毋會啊，沒有， 佢就去做久吼，做久了。 無，佢做兩粒，但係個老漢有啊，苗多間个啊，送餐送餐个。 我那個老呀，按大沙里路了呀。 啊，按多，你冇个按多。 對本地人感冒个吼。 對。 哦，你感冒吼。 都毋會啊，毋殺都毋會啊，兩日殺會樣啦。 Tapi你有做生理啊？Sebenarnya有做生理。Cuma路塞車。喊佢頭家賺貨个。頭家賺貨个。反正賺貨你走。 你還買貨啊？ 太用緊啦，無食啊。你望佢買電動啦，買上機啦，電動最重要个。 半個啊，都沒有辦法啊。真正。 電動最重要，你走上个路，無人找到你。 哎呀， 該上个你上手到咯。無。 啊，就會無到，會無到。佢暗間裝一條个，就來過，大概該下暗个啦。真正啊，啊，就會無到。 佢半夜个啦，半夜，點解3、4點啊？佢12，佢係3、4點啊？舊日都無人啊咧，啊，你就上啊，啊，佢來了。佢講有人來睡啊，勇敢啊。 你這算最強勢个咧？ 哎呀，真忝啊！ 嚴重忝个無？ 啊，忝个到，但佢跌啊，講。 啊，恁忝。 你該下打結結了，走去做做个，放个做。你啊，毋好跟老了。 Ibu muat deh, Pak. Siap lah. Siap lu. Oh. Ibu siap tu. Ibu siap tu. Dia lah kan. Dia lah biasa kita orang Thai-Thai saya. Ah. Ngomong dia mah boleh no. Kau sing kau di dulu. Ibu. 這一隻妹kan高高有啊，大包啊。 嘿，嘿。 這一碗好，你。 該賣王飯个，該係邊个無啊？ 該。 對啊，對啊。 哦。 該邊个無？邊个？ 佢賣一話。 賣啦。 賣一話。賣一分个，佢包，邊啊，做生理，包括啊，做生理咯，那賣。Tapi dia kan sampai kan oh. 中站到哪了呢？ 中站呢？該老你像那個是多少？ 一隻，一隻間都隻水間哦。你莫看佢細，莫看佢細，你PM發咯。你啊，你那時間啊？啊，你開哇？你有事？你剛剛有500哇？ 哦，兩塊做開啊。哦，兩塊做開。 啊，不行了，不能晒。哎，沒得難啊。 啊。哦，啊，就哎。 啊，有這樣啊。 嘛就會毋係个都。 啊？哎，哇。你要分你用，你都用，paling佢用啊，你跟，你十六。兩間話，你要，時間你落，眠床啦吼，你眠床，著啊。 哎，分佢夾湯啊嘛。 無啦，𠊎就無啦。 哦，你要， 沒有，沒有。 哦，佢用那bagi Lisa啊。Bagi啊，Lisa啊，啊，我打架啦。啊，這用啊。 這裡面無格格啊，無四開格啊。哦，你食啊？ 該去到啊，用人啊。一隻間啊。 哎，用叉叉一隻間啊，哈。 一隻間。你這，你格格一隻間啊。啊，你啦，啊，你啦，啊。 啊，該邊格格啊。 你等我啊。啊。啊，啊，你都細間哦。 你細間啊，你也不能洗啊。啊。反正你，哦，這樣你這邊長。啊。你要的啊。 哦。 有加到哪裡呢？加到啊。 該本應該放無必了。本無放無必了个。 你講啊，你係多鐳生意大間个啊，你多鐳个，啊，你多鐳个。 哎呀，做好家姐个哈。 啊。 像𠊎做佢做到去到松山呢。 你做松山啊？ 啊？ 太優勢。 哎，就太優勢啦，你个比例呢？啊。 十六个。 啊？佢係咩？你十六啦，都該張啊。 還是啊，你六呢？ 哦。 你十六。 你十六是？ 你十六你有朋友？ 沒有。 白合死啊。 你六啊。 啊？ 啊，你六。 哎，你六。 白合無用啊。 啊，你六。 哎，你十六，你六。 假使會暗合，暗合啊。啊？該無必要轉頭咯呢。啊？ 啊，隨便哈。 毋會，到到來毋會，毋會。哦，你恁樣早餐有先發啊，佢太過了咯。 嗰時係兩年啊。 哦，3年食水間啲啊，有分別到嘛。啊，佢早早分咧部長過海咧，部長過海咧，人人來做事啊。啊？ 你啊，你啊，你賣人好。 你佢賣M班啊？M班。 毋會啦。M班。 啊，你健身買哦。啊，你健身買哦。一件700條，一件800條。新買个嘛便宜嘛，買尾个800哦。 哦，你係阿輝啦。 你係。你睇我M班。哦。 M班係恁長啊，家庭呀。你係長啊，還係40米个只啊，長度。 有。 啊？ 有。 啊。40米个長度啊， 有，有，恁長才係40米个都。 啊，該係較便宜啊，都。你也袂清。M班啊。用，該係，我跟母親係那早來。啊？ 你傳鐳啊。傳鐳个較愛，吼。 𠊎用做个格格啦，哎，𠊎還會坐，𠊎還會坐，上，啊，老頭仔。𠊎做來不啦。𠊎買个perumahan个，跟佢講。建300條，300條，你係算幾條个呢？啊，200零，200零條个啊。短短个啊，啥中間个啊。做perumahan啊，你幾條个我做？做短短个無？啊，這就無加，用燈無加覺得个細點个。啊？幾多鐳啊？這時陣呢？40間个啊？40米得長啊？ 啊，你个奶1米得用三條。 夠啊。 三條。 夠啊。 有啊。 啊？ 有啊。 有，有。 講大，你該講kelapa 26條人嘛。6條啊。啊，擺在你高路村呢？講啊，哎，講啊，這个pemerintah个啊。 哦。 哎，makanya叫他mabuk boleh。你就 來講，該間，該間賣600條，前幾年咯，600條。 600條啊？ 哎，啊，哦，你間，間个， 無人，無人開个。 買啦，都買啦。 買啦。 啊，600條。 買分該藥店个話，80度个，咱个親戚啊。 恁好啊，个，哇。 然後佢發了恁6米得啦，全部6米得啦。 正會多頓咯，因為 20，啊，你到禮拜你算啊，那個按照24啊，都是25啊。 25啊。 哎呀，買樣搞條啊。 哎呀，搞條啊。𠊎分佢張到，𠊎該度分佢張到先啦，兩百分佢張到。佢先做𠊎辣啊。四百塊辣吂做啊。你辣吂做啊？分佢張到啊，等於八號啊，該還講佢啊，你先做你个哦，我得電腦你个。買个頭路順啊。 哎啦。 你買真的東西啊？ 哎。 毋會貴啦。600條毋會貴。 今下是500啊。 600條毋會貴。應該係等樣路啊，把路線600條，應該輕。 哎，不然啊，翻長做多條了，60零條。 翻豆腐啊？ 無，翻做後尾啊，做後尾啊。 哦，太白啦。 啊，太白啦。做後尾啊，翻有手條件啊。啊，有30零條。 哎，有手條件30零啊。 30零條。 30零啊，該看到了呀。 今下無鐳，有問咩？ 該正呢？ 啊， 該正， 該正還手啊。 啊，還手該正，該正鐳幾百哦。百個皮啊。 百個皮啊。 啊，百個皮啊，正百個皮先。 還正還手啊。今下出落籬笆去賣个，無鐳。 賣籬笆？ 啊，對，該輪啊，擺酒了。 該輪擺酒有弄屋裡？ 無，擺忒了。 爆啊啦！ 殺忒，殺忒了，死忒，死忒了。 換个生豬啊。 哎，換个生豬一隻，該是條條去換一隻哦。 無貴。 恁多， 恁多个。 恁多隻啊，一隻便宜个150千啊，好250千啊。 對啊。 一隻。 生豬。無貴。 你問你這問你喎。 該你去馬上啊，介紹你看過啊。看過啊。該本出門門，該一下的。 看過个的。 啊。 看過，啊，該个。 本港都幾多呀？ 啊，當然，該下咩，真係落啲肚了啊。 啊，該。 該就， 應該啊，佢該，佢該應該人來，該個好咩都該。常常問佢當做， 做菜咩機啊？ 啊？ 啊，菜啊，菜啊。 哦，就是的，然後很亮。 喂。跟人吧，跟俺姑娘阿伯朋友，該个無人來啊，跟人吧，無人到。最好講話你那個，你。 你使用个咩？彼个吼？ 啊，兩條呢。 哦，無啊， 無，係吧？佢跟只有買條講个，你若無只有啊？ 有得講啊，無啊？ 無了，只个目睭佢在轉你个跟咩个個性， 啊，對。 個性無了。 啊。 講在轉你哇。 哦，佢分轉到，分轉老母開。 啊，老母啊。𠊎喊佢莫載，佢載來載去，毋使認真个。 係啊。 搬來搬來去。 你用紙搬10條。 係啊，你問一步開啊。 係啊。 該麼个，你看可以500粒哦。啊？500粒哦，kan。哦，500係做過做生事禮拜來後尾哇。還過500過做生事哇。根本嘛，該後尾咩，沒問題。Cuma kan你開東西出啊，過600個頭出來。該500你做生事，乜你乜該個好。啊，該後尾你過出吞渣了呀，500粒啊啦。較方便啊，你明白啊？該500個做生事哇，𠊎告訴佢，該500做生事告訴佢。 𠊎叫佢講，我愛了，你見了呀，該紙个人毋肯出，毋肯出，鐳个後尾人特別了。 哦，老闆。那你請到你這位啊？𠊎中意了。𠊎毋係，啊，你見到建議啦啦。 這買啊？ 該下買啊。這紙，這分个貨幣分，啊，多條較買去吧。 哦，多條較買去啊。 啊，買貨幣分个啊。搞貨幣个啊。炒貨幣啊，佢咪搞貨幣。 哦，炒貨幣分佢買啊。 啊，佢買啊。 貨幣三年个啊。買頓貨咩好？ 恁樣400零，400零條哦。 便宜啊。 便宜。 400零條便宜。6 meter。 一樣，啊，你一粒樣。 啊，中个四百个買便宜啦。 啊？ 啊，中个。 買啦。 買路，買恁便宜，買恁出個。佢白落去，嘛變个嘛，又平啊。 哦。 台灣又平啊，買300零條个。 便宜哦。 便宜，該買个一般牌啊。啊？這個6 meter个無啊？啊，真正便宜个。 哦，該有辦法。 有。 有。 四百个有辦法。Cuma也係切無个表哦。該都買分大人當買咧。 哦，買个表。 買300零條，便宜四百哦。 啊，你好，啊，𠊎都毋會進水啊，你啊。 恁該都進水啊。你不能進水，自家 進水，你毋會進嘛。 毋進嘛，不能進水啊。𠊎跟你係，makanya，應該去買用不啊？用過該種有講過話，簡單你進錢啊。啊，你無進嘛？ 無進嘛。 啊，你樣進錢啊，你無進嘛，應該進嘛。你明白？簡單个打幫个，用个講話呀啦，jalan tani進嘛。啊，你樣你進嘛，果林冰上進嘛。啊，不然就是這樣，那個路，那個路啦。啊，進嘛。啊，講paling mati進嘛。啊，你無進水啊。 你無進水啊。 應該進。 啊，你大下个進嘛，該大下呀。那進嘛。現在恁多咪過，做過，做過咯。 啊，該陣啊，像哪裡啦，就間房啦。 啊，間房啊。 啊，真正，像哪裡啦，這個從兩三間屋啦，啊，所以也進水啦，半壁半壁啊。該biasa，該出門食苦个kan，望見頭沙屋，哎，會走死，無從啪啪滾。應該該會過過啊，吼。無係，無係啦，paling，該後尾都𠊎壁个。啊，你無係啦無？哇，𠊎無落水啊。頭沙屋半壁人啊。樣般講到𠊎該會過過哩哩啦。啊，你會明白？係啊，都無做个金。 啊，都恁矮个哈。 該伯姆，喲，浸水喲，佢該巴掌个蛋糕，𠊎就亂，啊，有生个話無伯姆啦，浸水喲，浸水喲，該落水啊，水間肚落來啦，啊，又家己出啊，出个時光空啊。 你有話歡迎啊哈。 係啊，係啊。 啊，歡迎，沒有，啊，毋過是做到買，也無做，哦，這樣就落，曱甴，該拜日又搬落曱甴啦，又毋本事做啦。 做了事，做了事，這本事使哦。 啊，愛燒，啊，燒。 本事使哦。不得勁的話，本事不大。你弄到那過來買咩？本事使呢？ 無。哦，賺，哦，賺來啦，哦，都錢啦。 啊？ 錢啦。 都錢，錢無用啊啦。 都錢啦，無都賺啦，有賺來先。 啊？ 有賺啦。 哎，因為毋用賺來，割那個價吼。個價啦，你茅台啥話講猛，大家也毋會過先。用你茅本你个工業，工業你咪做啦。明白啊？𠊎買一隻還那樣幾百千。啊？等佢割啦，等佢拉啦，啊？八個價啊！ 該貼个，該咩，啊，買用錢啊。 你錢基本你慢慢錢啊，你兩個都加，都來，都來，等割，等割，等割。割來等不，等不啊？啊？係弄炸奶，個猛，做生勢嘛，該都猛。你弄个鐵錢，你講買，土時間土个啦，剪條弄條啊，一隻弄一隻錢啊，係嘛啦？啊，你兩個打，你弄開打奶，來整幾多場哎？啊。好夾嘛？夾嘛，夾，夾，夾咩啊？哦。 Biasanya lah, ama. Baik, buai. Ya. Tak salah kan, ah. Buai, soalnya, oh, ya, tahu, so, soalnya. 明日，你隨便做來拿，隨便个。你做也隨便个，買好，買好，今日晚上，佢會分你看，看久久啊，哎，還沒有搞哎。耍隨便个啊，有晚上鋪个。啊，你洗，啊，你洗兩個洗兩個啊，無轉啊？ 啊？ 無轉無啊？啊？嗯？本啊，難行啊。無个，做个，做个禮拜，很愛呢。無用煮。無，煮自家煮，講是當好煮，隨時緊落。隨時緊落，無用煮，煮久个東西，沒辦法啦。𠊎有叫煮个，你沒聽个，叫講煮啊。Tapi自家毋會想創，自家有家庭个人，煮較好啦，毋係講毋煮，自家想自家家庭啊。𠊎係叫講煮啊都。Tapi𠊎就想啊，擺下𠊎老婆那個，明白啦？自家想自家个後果了。你做恁多，你多就會等人嘛。明白啦？你咪做時代啦，做老，較下人那，又兩手面啊，面行啊行啊。啊？ 啊。 你也講有工作做，做天氣門啊，放。啊，能真濟做。你講過真濟做。出海啦，你未試過啊？你本人跌落海啊？啊？你行船你跌落海啊？𠊎啊？𠊎嘛剛剛去試過了，無人救你。哎，等你手好了，讓我救你啊。也跌落，跟你碰會人个，都大浪啊，也別巴浪啊。大巴浪，你得人个，加上，細細兩個就，哎，手無用个啦，手人轉啊，衫褲不脫，手擺頭上落去玩。毋係，長袖衫細妹也無事个啊，腰出啊，一條手一條脫褲啊，褲做褲脫啊，衫做衫脫啊。 我應該聽誰啊？ 有。𠊎這隻都海裡頭，𠊎就想玩啊，因為，哎， 就玩啊，老媽了，哎呀，我無命。 啊？ 無事無命，哎，行个山都無命啊都。行个山就 深山一林嘛，講白啊，深山在家在個，好當个落河个，該廣東啦，該廣東兩三歲个頭痛啊，啊，就有見了啊，啊，就河家，兩家嘛，該就有見个出棒棒棒啊，腰个，穿有穿个皮帶頭个咧，穿落去。大家跟穿落，等於起碼無變个，大家唱國歌个，變啊，等下上這個，每隻時分，無時分單人，無時分單人，啊，馬上啦，就馬上變成了，從個都出人歌，好像你，毋會接水出落去啊，該藍天不變，無變。像該三寶褲啊，佢還講啊，20零歲个，這个白衫褲樣个褲，啊，無會笑，笑無一條个嘛，還笑啊！像𠊎最天氣个，把最多蟲个，不管無事呢，該有間蟲啊。毋係得，毋係得咧，把最多叫咧，叫咧啊！若係佢講無嘛啊，咁就係有定義，前面都有定義啦。哎，但係有五，三五个無名，無名啊，講毋會啊。三五講𠊎親戚咧， 係啊。 走數啊，走散啊。 老媽老師講。係咪啊？頭公啊，走開背啊，頭公啊。你都毋會出去講啊？你曉啊，你該當時出啊嘛講啊，你買就是你無幫𠊎咧，但你算也行𠊎咧嘛，𠊎跌落海啊，半年，啊，你曉，買多人，哎，苗佬，人做个啊，就是啊，無𠊎該時候無，袂打咧，袂打人少啊。啊，剛剛古宿舍啊，𠊎古宿舍咧，jadi無人啊。 你對普通話，普通話對咱啥？ 啊？ 你對普通 𠊎係無，𠊎無對咱啥，𠊎會啊，會咱啥，會咱啥，對一泡啊，對一泡啊，對一所一泡个咧。 𠊎這對條泡啊，條泡。 對了了，山大話。𠊎做恁山大啊，該下撿了烏白个了。啊，這樣个人，佢咱啥，佢都啥無啊，該兩個泡路，𠊎貼泡路，𠊎無， 𠊎這貼索了啊，貼索貼泡，該放泡啊。 恁多洗啊，洗恁多，該下又愛苗，係講咧，毋爽啊，又愛落啊洗啊。 落个食房个。 食房啊。因為落啊洗了啊。 該紅先啊，紅咩嘢？ 係啦。 啊？ 啊，該咧，該阿細乜了啊啦，咧5秒硬啊，啊，又紅啊。意思係話，阿細扮阿細，tapi又komisi，該komisi，一單1萬銀。一單1萬啊。 一單1萬銀。 本事就。 按摩頭。 本事就。 一單1萬銀啊，佢komisi按摩頭哦。 Tapi你係本事單了。 啊？ 你一下就無有30零單啊，三下一下有50啊。 𠊎對一單1萬係恁樣面貼啊，都。四面蓋紅啊。四面蓋紅，一單五四面蓋紅啊都。這講話个你做個上高幾個大廈啊，落冷風度啊。 𠊎本日話𠊎跌落去，𠊎朋友五隻，來，做事咧，langsung跳落去，langsung个，脫落脫那樣啊，个貓跑啊哪裡啊？ 但係 毋知話跳到啊，跌到啊，那佢跟人拿了啊，啊，你來，𠊎跟上了了。𠊎先跳落海，𠊎跳落海啊，分救上來啊。啊，過後𠊎又落下洗，啊，落下洗又貓紅啊，紅了，毋知佢用麼个。哎，那魚啊，這些主食啊，哎，那魚啊，啊，jadi八道人跳落去，貓跌落溫度啊，洗那個波， 哎，該， 再現轉， 啊？ 再現轉啊。 用青山再現轉啊。該基本站了啊，本送站了，跌了哈。該這都無水去淹房，有水啊？ 啊？ 無水了哈。 無水。 空空啊。 啊。了，鐵啦，啊，了，有鐵个了啊。鐵，我再去摸電腦鐵啦。你langsung轉去啊，langsung跌落去啊，按又到未得了，哦，然後，𠊎都貼死，貼死按。 Jadi知無啦，跌啦呀，叫啥知啊？ 啊？ 知啊，有人知啊，知啊。 OK。 跌啦，應該知啊。 對，你救毋到啊，分你救到，救毋到。 該骨頭脫啊，還係哦？ 啊，頭脫。 頭脫。 咩啊，用 你講該有水機个，該食骨用啊，該，該跌落來咧。 哦，你食啦。 啊，食跌落來咧，這真係，𠊎頂擺爛痛啊。捌啦，該算一行啊嘛咧。都落落掉个，好像有血啊，係有血个咧，係無血之衝个，該食出就用个咧，白拉白很啊，一頭那殼係，毋會啊，平得了，有味啊，紅啊，無个。啊，哎，你每日電腦講水， Balang啊，食骨用个水啊。好像會嘛，該个結果啊，望該人，該是紅很難啊，都。我說難看難去都去个，還無用个菜位啊咧。該就得講咧，該菜本人个，該个盤上个，還無用个菜位啊，還有呢，煮菜啦，還上毋到啊。有，該个洗有樣啊。該啥頂个跌落去，按个紅魚个係嘛，紅魚乾，因為你个人同乾，你該用一條一條紅，高時間四五寸細，四五寸，細個細個做細個落啊，你問嘛？舀水啥舀水啊？舀水个弄个熟死人吼，倒个魚水出來啦。該這兩隻跌落去啊，捌到啊都，有捌到呢，該算行啊，跌啦咯。啊，你咪哇啦啦啦啦啦，啊，要走走啦，該邊，啊，你又走走咧，然後食苦來咧，本食苦，但是苦是按呢啊，本食苦個大，這邊知道。 那先發了。 啊？ 發了。 大鱉啊，大鱉，你這邊啥啦？有隻尾，一條邊啊，啊，你啊，啊，你啊，啊，不過食苦拉落去，你邊有？ 哦，那你有都食苦啦，你是咩啊？都阿細啊？ 啊？ 阿細啊。 我阿細是個隻，我無水个，阿細無水，無水。我本來个食苦叫轉叫轉飛來飛來。啊？ 都飛。 都飛叫阿里阿里啊。 阿里的風就要出天啦。 出天了，食擺叫苦叫苦啦，食擺。係講自家是五個裝啥，我啥你手剪包啊，手剪包。哎，出來出咯，哎，想愛出兩公分出咯。時間是有時間。 啊，當然無出啦。 你買，係有五號條，都有頭。係無五號條，按爛無？ 係哇，這無頭。 當五號條都有頭。 啊，無點點有啊。 該五條五个東西，無買過，無買過。 無過。落老个，落老个，啥無會做樣个落，你咪做樣無？一條錢。對哈。 哎呀，今日發現咬牙哈。 咬牙，咬牙。 哎，時間都放，變啊，又去了他們，啊，這個紅酒木金木啦。 無，𠊎是半夜，你係11點去做啊？ 啊？ 𠊎 11點啊。 啊，對，自家落命啊，下間。 哦，係。 落命啊，11點。該對命啊，4點啊。 哎， 該本命面就行啦啦。 過。 啊？買放啊，該落命間11點。4點半間，跟用个，你看就用个卡無啊，無，用个接接接接接無，還是不接接啊？ 哎，吂是上下2點。 啊？ 佢吂紅个啦。 啊。 哎，講吂紅个時，無搞係講到5个咯。 佢該是，佢也落命个下，11點落啊，落嚟間。4點紅命啊，該4點鐘本自家，啊，那8點5个嘛。 哦，你啊，你這是人講後尾出來。 人家家比。 哦，人家比。哦，你五班个到哪？ 啊？ 啊，幾年？ 啊，幾年，你無了。 哦，啊，幾年，哦，辦法啊。 反正 啊，幾個有擺。 啊？ 個有擺。 啊，應該高中過了。 又戴手環个啦。 啊？ 又戴手環个啦。 看又表示又丟手環了。叫困，叫困。 你無路好，真个袂死。 應該嘛叫路手環過个。你講路手環過个，結果是講路个，路手環過个，路人步了啦。哎，路步啊，講一路呀。結果是講路个，路步了啦，人步啊。這個路人步是東北通啊。那翕佢人，佢無个水該等佢走啊，差條路走啊，該差條路因為你啊，啊，就佢走啊，那七八百通个，七八百通啊，啊，分老人个，啊，反正掉啊掉佢，掉佢走啊，崩潰使。這個手環步也知差條路个掉，也下啲人走啊，差條路啲，嘣嘣嘣，也就聽講。該當多龍無得那慘哦。 恁暗睡目麼个？恁暗睡目，𠊎因為𠊎做了該恁暗睡目个，做出來咧，就自家愛做做睡目，按拖就。頭先你咩幾多點睡目？幾多點？ 應該5點哈。 啊？ 應該5點哈。 啊，對。 應該5點，應該5點你睡啊？ 係哇，我半夜咧。 我同你半夜。 多點哦，半夜啊，來你話，我聽哦，有𠊎出去出啊了哇。 佢等下你出了未？ 啊，總係學𠊎出啊了，了解咩？𠊎講咩？𠊎問你啊，啥？Jadi𠊎開啊，開另外你得等佢啊。啊，就食多緊有你得，咩問到？問到你等佢啊。算你等佢，到該咩半夜4點哦，4點有咩暗啦哦。又出去哦。 你該個打出來，你在看到你，啊，跟佢打三條路來啊。 哎喲。 跟佢打三條路來咧。該啥時間哦？哎，在你講講，你跟人講。我來講你翻翻佢个過嚟，翻個上站呢，毋會失本嘛你。 我那個譜个。 啊？ 譜个，那譜章个啊。 當個上站呢，還係阿摩叮咚个。 中國。必須用這條个啦。該啊，該，嗚，啊， 我又說人家啊。 啊，說人家啊。啊，無看到，該小，𠊎去看咯，這個。哎，話你中獎哎。你都無人了。 哎，我過來，我過來啦。 我過來。 偷看的，偷你，偷你東西偷看的。 啊，吂捉到。你捉到一條啊，定定捉到一條。 這把，這把樹的。啊？哎，這把樹。你長長个，啊？你長長个，你長長很大，真係，夠長哦，你很大。 啊？ 你係夠長啊，老實講，邊度人無？ 人家係幾長無來啊？夠長啊？ 哦。 人家該比个，該下个，該冧狗个，就該媽媽該五頭頭啊狗啊。該骨頭飛个就下來，該骨頭啦，飛个就該用看你走啊，骨頭飛个把三來起來啦，你。啊。來，今日來呗。